చైనా సరిహద్దులో ఉద్రిక్తతల నేపథ్యంలో భారత్ నిఘాను పెంచుతోంది. హిందుస్థాన్ ఏరోనాటిక్స్ లిమిటెడ్ అభివృద్ధి చేసిన 2 లైట్ కాంబాట్ హెలికాప్టర్లను అంటే తేలికపాటి యుద్ధ హెలికాప్టర్లను సరిహద్దులో దించింది భారత ఆర్మీ. సరిహద్దులో చైనా కుట్రలపై ఈ హెలికాప్టర్లు నిఘా పెట్టనున్నాయి. ఇండియన్ ఎయిర్ ఫోర్స్ మిషన్స్ కు ఈ శక్తివంతమైన హెలికాప్టర్లు అండగా నిలవనున్నాయి. ఈ నేపథ్యంలో HAL CMD R మాధవన్ బుధవారం మాట్లాడుతూ ఈ హెలికాప్టర్లు ప్రపంచంలోనే తేలికపాటి యుద్ధ హెలికాప్టర్లని తెలిపారు. ఆత్మ నిర్భర్ భారత్ లో భాగంగా భారత భద్రతా దళాల అవసరాల మేరకు ఈ హెలికాప్టర్లను HAL రూపొందించిందని వివరించారు. ఎత్తైన ప్రాంతాల నుంచి ఈ హెలికాప్టర్లు సమర్థవంతంగా దాడులు చేయగలవని తెలిపారు. కాగా ఈ హెలికాప్టర్లు అత్యంత ఉష్ణోగ్రతలు ఉన్న ప్రాంతాల్లో కూడా కార్యకలాపాలు సాగిస్తాయి. అంతేకాకుండా అనుకూలంగా లేని ప్రాంతాల్లో కూడా ఈ హెలికాప్టర్లు సురక్షితంగా ల్యాండ్ అవుతాయి. అంతేకాకుండా పగటిపూటే కాకుండా రాత్రి వేళలో కూడా ఈ శక్తివంతమైన హెలికాప్టర్లు నిర్దేశించుకున్న లక్ష్యాలపై ఆయుధాలతో దాడులు చేయగలవు. కాగా IAF ఇండియన్ ఆర్మీకి సంయుక్తంగా 160 తేలికపాటి యుద్ధ హెలికాప్టర్ల అవసరం ఉంది. ఈ క్రమంలో 15 లైట్ కాంబాట్ హెలికాప్టర్ల ప్రారంభ బ్యాచ్ ప్రతిపాదనను డిఫెన్స్ అక్విజిషన్ కౌన్సిల్ ఆమోదించింది. పర్యవసానంగా 15 పరిమిత సిరీస్ ప్రొడక్షన్ హెలికాప్టర్లకు IAF ప్రతిపాదన జారీ చేసింది. ఇప్పటికే బెంగళూరులోని సంస్థ వీటి ఉత్పత్తిని ప్రారంభించింది.